హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు మెడిసిన్ రివ్యూ ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మనం చాలా పాపులర్, చాలా ఎక్కువ యూస్ అయ్యేటువంటి, చాలా యూస్ఫుల్ ప్రోడక్ట్ అయినటువంటి ఆల్డే టాబ్లెట్స్ గురించి ఇప్పుడు మనం డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. అంటే ఏ సమస్యల్ని నివారించడం కోసం మనం దీన్ని యూజ్ చేస్తాము, దీని డోస్ ఏంటి, దీని సైడ్ ఎఫెక్ట్ ఏంటి అనే విషయం గురించి మనం క్లియర్గా డిస్కషన్ చేద్దాం ఫ్రెండ్స్. ఫుల్ రివ్యూ చేద్దాం. ఫ్రెండ్స్, మనం డిస్కషన్ స్టార్ట్ చేసే ముందు నేను మీ అందరూ చేసే రిక్వెస్ట్ ఏంటంటే, మీరు ఫస్ట్ టైం కనుక నా వీడియోస్ని చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. మెడిసిన్కి సంబంధించి, స్కిన్ కేర్ సంబంధించి నేను పెట్టే వీడియోస్ని మిస్ కాకుండా చూడడం కోసం. ఫ్రెండ్స్, ఇంకా మనం మెయిన్ డిస్కషన్ స్టార్ట్ చేద్దామండి. ముఖ్యంగా సర్వసాధారణంగా చాలా ఎక్కువగా ఈ ఆల్డే టాబ్లెట్ యొక్క యూస్ వచ్చేసి, ఉపయోగం వచ్చేసి, అలర్జీ సమస్యలు ఏవైతే ఉన్నాయో ఈ అలర్జీ సమస్యను నివారించడం కోసం దీన్ని యూజ్ చేస్తామండి మనం. అలర్జీ కారణంగా వచ్చేటువంటి దురదను నివారించడం కోసం, అలర్జీ కారణంగా వచ్చేటువంటి దద్దుర్లను నివారించడం కోసం, అలాగే అలర్జీ కారణంగా వచ్చేటువంటి తుమ్మల సమస్యను నివారించడం కోసం, అలాగే అలర్జీ కారణంగా వచ్చేటువంటి పక్షం ఏదైతే ఉందో, దగ్గు ఏదైతే ఉందో ఆ సమస్యను నివారించడం కోసం దీన్ని చాలా ఎక్కువ యూజ్ చేస్తుంటారండి. దాంతోపాటు సాధారణ జలుబు కానివ్వండి, దగ్గు కానివ్వండి, అలాగే ముక్కు నుంచి, కళ్ళ నుంచి నీరు కారుతున్నా, కళ్ళల్లో మంటగా ఉన్నా, కళ్ళల్లో రెడ్నెస్ ఉన్నా కూడా దీన్ని యూజ్ చేస్తామండి మనం. దాంతోపాటు ఫంగల్ ఇన్ఫెక్షన్ ప్రాబ్లమ్స్ ఏవైతే ఉన్నాయో ఆ సమస్యను నివారించడం కోసం దీన్ని యూజ్ చేస్తామండి. ఎందుకంటే ఫంగల్ ఇన్ఫెక్షన్ ప్రాబ్లం అయినప్పుడు చాలా ఎక్కువగా దురద ఉంటుందండి. ఆ దురద ఉన్నప్పుడు వచ్చేసి మనం ఫంగల్ ఇన్ఫెక్షన్ మెడిసిన్తో పాటు ఈ ఆల్డీ టాబ్లెట్ని కూడా యూజ్ చేస్తామండి. దాని ద్వారా మనకు దురద తగ్గిపోతుంది, అలాగే ఆ ఫంగల్ ఇన్ఫెక్షన్ ప్రాబ్లం కూడా పూర్తిగా తొలగిపోతుందండి. ఇంకా దాంతోపాటు మనం ఎప్పుడైనా టాబ్లెట్స్ తీసుకున్న తర్వాత, మెడిసిన్ తీసుకున్న తర్వాత ఆ మెడిసిన్ మన బాడీకి సూట్ కాకపోవడం వల్ల, పడకపోవడం వల్ల వచ్చేటువంటి రియాక్షన్ ఏదైతే ఉందో ఆ రియాక్షన్ సమస్యను నివారించడం కోసం కూడా దీన్ని యూజ్ చేస్తామండి మనం. సింపుల్గా చెప్పుకోవాలంటే, అలర్జీ సమస్య నివారించడం కోసం, దగ్గు పక్షానికి, కళ్ళ నుంచి, ముక్కల నుంచి నీరు కారుతున్నా, అలాగే ఫంగల్ ఇన్ఫెక్షన్ కారణంగా వచ్చేటువంటి దురదను దూరం చేయడం కోసం దీన్ని చాలా ఎక్కువగా యూజ్ చేస్తుంటారు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్, ఇంకా దీని డోస్ గురించి మనం మాట్లాడుకుంటే, 12 సంవత్సరాలు దాటిన వారు ఎవరైనా సరే దీన్ని ఉదయం రాత్రి యూజ్ చేయొచ్చండి భోజనం చేసిన తర్వాత. అలాగే 12 సంవత్సరాల లోపల 5 సంవత్సరాల పైన ఉన్నవారైతే హాఫ్ టాబ్లెట్ యూజ్ చేయొచ్చండి, ఉదయం రాత్రి యూజ్ చేయొచ్చు ఫ్రెండ్స్. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మాట్లాడుకుంటే, చాలా తక్కువగా, చాలా రేగా కొన్ని సైడ్ ఎఫెక్ట్ ఉండొచ్చండి. అదేంటంటే ముఖ్యంగా నిద్రమత్తుగా ఉంటుంది, అలాగే మైకంగా ఉండడం, డిజినెస్, ఒక్కోసారి వచ్చేసి డ్రైనెస్ ఆఫ్ మౌత్ అంటే నోరు ఎండిపోవడము, అలాగే తలనొప్పిగా ఉండడం, ఒక్కోసారి విరేచనాలు అవ్వడం, ఒక్కోసారి అలసటగా ఉండడం, ఇటువంటి ప్రాబ్లమ్స్ ఉండొచ్చండి. ఒకవేళ మీకు టాబ్లెట్ యూజ్ చేసిన తర్వాత ఇటువంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే మీరు దీన్ని వెంటనే యూజ్ చేయడం ఆపేసి ఒక మంచి డాక్టర్తో కన్సల్ట్ కాండి ఫ్రెండ్స్. ఇంకా దీని ప్రైస్ గురించి మనం మాట్లాడుకుంటే, ఫైనల్గా ఇది 16 రూపీస్ 76 పైసా అండి. దీని ప్రైస్ వచ్చేసి 16 రూపీస్ 76 పైసా దీని ప్రైస్ అండి. 16 రూపాయల 76 పైసలు దీని ప్రైస్ అండి ఫ్రెండ్స్. ఇంకా దీన్ని తయారు చేసిన కంపెనీ వచ్చేసి ఎస్హెచ్ ఫార్మా తయారు చేసిందండి. దీనికి ఇది కూడా మంచి కంపెనీ అండి. ఇంకా ఇందులో యూజ్ చేసినటువంటి మెడిసిన్ వచ్చేసి సిట్రిజిన్ హైడ్రోక్లోరైడ్ యూజ్ చేశారండి. ఇది ఒక యాంటీహిస్టామిన్ మెడిసిన్ అండి ఇది ఫ్రెండ్స్. ఇంకా ఫైనల్గా నేను చేసే రిక్వెస్ట్ ఏంటంటే, మీకు నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్, సీ యూ, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.